गुड मॉर्निंग सिक्स सेम पेपर ए टुडे टॉपिक वॉल्यूम इंटीग्रल सो वॉल्यूम इंटीग्रल अंटे लाइन इंटीग्रल सिंगल इंटीग्रेशन सरफेस इंटीग्रल डबल इंटीग्रेशन वॉल्यूम इंटीग्रल त्रिभुज इंटीग्रेशन सो लाइन इंटीग्रल डीआर तो सरफेस इंटीग्रल डीएस तो सो वॉल्यूम इंटीग्रल मैं डी बी का दीकटा चूँ मास ऑफ एन ऑब्जेक्ट विथ वेरिएबल डेंसिटी सो इकड़े चूँगी ऑब्जेक्ट ऑफ वॉल्यूम ऑब्जेक्ट ऑफ वॉल्यूम ने वी का दीकटा डेंसिटी रो का दीकटा सो मास ऑफ ऑब्जेक्ट इज सिंपली डिफाइन्ड एंटी मास ऑफ ऑब्जेक्ट सिंपली डिफाइन्ड सो फॉर्म एमते मन को m इज ईक्वल टू रो मास अंटे इकड़ा m सो रो अंटे डेंसिटी v अंटे वॉल्यूम ऑब्जेक्ट ऑफ वॉल्यूम सो डेंसिटी कंडीशन अंटे मन की डेंसिटी रो इज ईक्वल टू अड़ीनप्पुडु m बाय v अदे कदा v इंटू लो उंदी इट वस्ते मन बाय अवुतुंदि सो एमंटे मन की मास वी अंटे वाल्यू सो नेक्स्ट कंडीशन एंटे सम ऑफ ऑल मास ऑफ वॉल्यूम एलिमेंट्स सम ऑफ मास ऑफ ऑल मास ऑफ वॉल्यूम एलिमेंट्स मन को एम इज इक्वल टू सिग्मा आई इक्वल टू वन टू एन रो इंटू आर आई इंटू डेल्टा बीए सो आई अंटे वन टू थ्री फोर वन एन वर की एन वर की सो मन को सम ऑफ ऑल मास कंडीशन सो इक चूँगी मन की वॉल्यूम इंटीग्रल ऑफ ए डेंसिटी रो इच्चिंडु वॉल्यूम वी इच्चिनप्पुडु सो कंडीशन एंटिदि वॉल्यूम इंटिग्रेशन रो वी इज ईक्वल टू लिमिट एन टेंड्स टू इन्फिनिटी सम सिग्मा आई इज ईक्वल टू वन टू एन रो आर आई डेल्टा वी आई सो मनकु ई मूडु कंडीशनलु प्रॉब्लम लो यूज अयिते सो मनकु इक्कड डेंसिटी आर इज ईक्वल टू अड़नपू एम वै बी वेकटा इकड़ सम ऑफ वॉल्यूम सम ऑफ ऑल मास ऑफ वॉल्यूम इच्छापड़ेमो यह कंडीशन दूसरा सो इक डेंसिटी इच्छी वॉल्यूम इस्ते कंडीशन दूसरा सो प्रॉब्लम इदाटे सो प्रैक्टिकल प्रॉब्लम 11 ए क्लॉक जीरो लेस देन एक्स कमा ए क्यूब जीरो लेस देन आर इक्वल टू एक्स कामा वाई कामा जेड कामा लेस देन आर इक्वल टू वन सो इकड़ चूँगी जीरो लेस देन आर इक्वल टू एक्स कामा वाई कामा जेड अंटे एक्स योक्क लिमिट जीरो टू वन वाई योक्क लिमिट जीरो टू वन जेड योक्क लिमिट जीरो टू वन वेरिएबल डेंसिटी गिवेन बाय सो डेंसिटी इच्चिंडु रो इज ईक्वल टू वन प्लस एक्स प्लस वाई प्लस जेड ఏమన్నాడు టోటల్ మాస్ ఆఫ్ ద క్యూబ్ అన్నాడు టోటల్ మాస్ ఆఫ్ ద క్యూబ్ అన్నాడు అంటే మాస్ వాల్యూ కనుక్కోవాలి అంటే m ఈక్వల్ టు మన కండిషన్ ఏంటిది m ఈక్వల్ టు రో v కదా సో ఇంటిగ్రేషన్ చేసినప్పుడు మనకు dv చూడండి ఇచ్చిన వాల్యూస్ రాసుకుందాం ఫస్ట్ रो इज ईक्वल टू वन प्लस एक्स प्लस वाई प्लस जेड द टोटल मास ऑफ द
क्यूब फार्मूला ఏంటిది is m is equal to triple integration rho dv. ప్రతిక్షేపిద్దాం. సో x is equal to 0 to 1, y is equal to 0 to 1, z is equal to 0 to 1. రో వాల్యూ ఏంటి ఇచ్చిండు 1 ప్లస్ x ప్లస్ y ప్లస్ z. కొన్ని కండిషన్లో మనకు ఏ వాల్యూ ఇవ్వాడు, సో డైరెక్ట్ లిమిట్స్ ఇస్తాడు. మనం లిమిట్స్ ప్రతిక్షేపించి డైరెక్ట్ చేసుకుంటూ వెళ్ళడమే. సో మనకు వాల్యూ ఇవ్వకుంటే డైరెక్ట్ చేసుకుంటూ వెళ్ళడం ఈ ప్రాసెస్. చూడండి, ఫస్ట్ నేను ఎక్స్ వాల్యూను చేస్తున్నాను, ఎక్స్ వాల్యూను ప్రతిక్షేపిస్తున్నాను. ఇక్కడ వి అంటే ఏంటి మనకు, డిఎక్స్ డివై డిజే. డివి ఈజ్ ఈక్వల్ టు మనం డిఎస్ ఈజ్ ఈక్వల్ టు ఏమని రాసుకున్నాం, డిఎక్స్ డివైగా రాసుకున్నాం కదా. సో డివి ఏమైతే డిఎక్స్ డివై డిజే డివై డిజే. సో ఎక్స్ వాల్యూమ్ ప్రతిక్షేపిస్తున్నాం, వై ఈజ్ ఈక్వల్ టు 0 టు 1, జెడ్ ఈజ్ ఈక్వల్ టు 0 టు 1. సో చూడండి, వైని వై తోటి లిమిట్ చేస్తున్నా. సో ఇక్కడ 1 ఇంటూ డిఎక్స్ డిఎక్స్ ప్లస్ ఎక్స్ ఇంటూ డిఎక్స్ ఎక్స్ స్క్వేర్ బై 2 ప్లస్ వైకి వై ఇంటూ డిఎక్స్ అంటే ఎక్స్ ప్లస్ జెడ్ ఇంటూ ఎక్స్ డిఎక్స్ ఎక్స్. లిమిట్స్ అంటే 0 టు 1 డివై డిజెడ్. లిమిట్స్ని ప్రతిక్షేపిస్తున్నాను, లిమిట్స్ ప్రతిక్షేపిస్తే 1 ప్లస్ 1 బై 2 ప్లస్ వై ప్లస్ జెడ్. జీరో ప్రతిక్షేపిస్తే 0 0 0 ఇంటూ 0 0 ఇంటూ 0 డివై డిజెడ్. నెక్స్ట్ ఇంటిగ్రేషన్ 0 టు 1, ఇంటిగ్రేషన్ 0 టు 1. మనకి ఎంత ఎల్సిఎం తెలుసు ఇక్కడ, 3 బై 2 వై ప్లస్ జెడ్. నెక్స్ట్ వైన్ చేస్తున్నా, వైన్ చేస్తే జెడ్ ఈజ్ ఈక్వల్ టు 1 టు 0 టు 1 0 టు 1. చూడండి, వై తోటి చేస్తున్నా, వై తోటి చేసినప్పుడు 3 బై 2 ఇంటూ డివై అంటే వై ప్లస్ వై స్క్వేర్ బై 2 ప్లస్ జెడ్ ఇంటూ వై. లిమిట్స్ ఎంత, 1 టు 0 టు 1. నెక్స్ట్ లిమిట్స్ని ప్రతిక్షేపిస్తుంది, లిమిట్స్ ప్రతిక్షేపిస్తే ఇక్కడ 1 అంటే 3 బై 2 ప్లస్ 1 బై 2 ప్లస్ జెడ్. 0 ప్రతిక్షేపిస్తే 0 ఇంటూ సంథింగ్ 0 0 0 ఇంటూ సంథింగ్ 0 డిజే. సో ఇంటిగ్రేషన్ 0 టు 1 మనకి తెలిసి ఏమంటారు, 2 ఉంది, 3 ప్లస్ 1 4 బై 2 జెడ్ ఎంత వచ్చింది మనకి, ఇక్కడ 2 ప్లస్ జెడ్ వచ్చింది. జెడ్ని ఇంటిగ్రేషన్ చేస్తున్నా, 2 ఇంటూ జెడ్ ప్లస్ జెడ్ స్క్వేర్ బై 2 0 టు 1 0 టు 1. లిమిట్స్ని ప్రతిక్షేపిద్దాం, లిమిట్స్ ప్రతిక్షేపిస్తే మనకి ఎంత, 2 ప్లస్ 1 బై 2. సో ఎంత ఎల్సిఎం తీస్తే ఎంత మనకు, 5 బై 2. సో మాస్ వాల్యూ ఎంత వచ్చింది మనకి ఇక్కడ, 5 బై 2.